听到做个哟歌，甲这当俩方便如做做个，你个啥皮，有听你容你喏，哟歌头子，这个多么好得。中夫哥哥，听口哥错哟啊！撒我人吧，听。我看见中间的这家碰见谁的？你看这卡郎君呢？从那什么好的天那是呢？谁那节古打输了跳？这是那南都古龙从天就拉在这里呢？那种的被热闹这啊都是公古月魔术那天你是公古魔术那里这那被个帅的都是公古魔术那里这里那里妈妈找的你在广东那里那是的帅色啊那里那里古月魔口大里面跑的那里不是的，怎么可以打你呢了？那是本来孤独的路的呢，也抓一条，正直到抓呢，也被折磨住些。好严重了，妈妈也不打，老我自己到我眼中的水，叫那么年纪大了，人家眼中的水了就碰见，那我赶紧就奔那了。那么过过节，要过过节前，那么我先买药吧。那起码的，我不过过节，我里闹事。我过那红顶南中，我里闹事，他出来。你搞那么，啥子过是得来呀？嗯，他这不，那边那熟啊，那南中。你们包过这些太干要写各种做了你爱动好了嗯哼叫我个路干干路我让你打理一下我给他说给你这结果我是坚持吃的呢那才得跟着了来给他搞个种的把它叫你抓得高了吗？也高空死了啦。嗯，在天桥头门老的就落高了，等人那人抓起是。这发出来哟，看呐。抓牢牢，天哪！哦，滚呐！卡车的，搞着滚呐，就卡。我那是叫我来拿嘛。
จะมาละลูกแล้วก็มาแต่ก็ให้เราก็ช่วยสักก็รอจะเป็นหน่อลูกจะเรื่อยๆยากของเราเลยใช่เออเราเป็นหน่อหมอนะเราเก็บไปเจอร่มหมอนนะไม่นานจงเราจะตะกินนะตุ้งคงหอเอ็นหน่อหมอนจะก็เจาะเลยนะสิชิมูละจังเวน่าจะต้องมาเดมูเราช้าเถอะนี่ว่ากูไปเราปงกูรู้เลยเจ้าจงเออเราเป็นน้ำหมอโอเคเลยดีเลยแล้วก็ชิ้นยาขอแนะมูปุ๋ยหกอายไม่หมดแล้วน้องเราจะต่อยด้วยเนาะน้อยปุ๋ยสักเดียวแล้วกูมันจีมูก้าเสียเลยเจมูหยอกน้องที่เตอพ่อพ่อเทียนนะนี่เสียช่างเดี๋ยวเราเป็นน้ำหมออยู่แล้วจีจูอีด้วยนู่นนะเออเป็นน้องนะยุ่งนะเกาะอะไรนะเราเป็นนอกแก่ยวแล้วเด็กเตี้ยนนอนรู้ดีเยอะเราจับไปจับไปนอนเจ็บปิดเครื่องคอยตาที่รู้จีตะกี้เช็บไหลจานชวนไปชวนชวนเชียไปหามุขตู้ให้ย่างเงยจ่อชัดอีที่เราก่อนตู้กุ้งกุ้งจานคนนี้เงยลูกมือได้เด็ดจีเงยกุ้งมือคือว่าแน่นอนผมมองกันลูกจะรอไปจ่อไปเงยแย่ขนาดจะเกิดลุ่มได้หรอน่าจะมีก็เกิดจ้าสักหน่อยชัดเจอนี่อย่าพูดนี่รู้ใช่หรอใช่หรอรู้จัดเจอหรอแล้วก็ตัวด้วยอย่างเจ้าดีจะตัวเนี่ยจะเกิดจ้าหน่อยแต่สิคือตัวตีลอยล่ะจ้าเจ้ตัวชาเอเจ้าสมุทรเล็กจังครับแต่ว่าที่ท้าวที่เตี้ยแล้วว่าจะอยู่รถกูแก่ไปเลยกูต้องเนี่ยจิ้มมือมากูกินต้องตีก็อย่าทิ้งไล่แล้วมั้งปูได้อยู่จะกูกินต้องด้วยเออลุงน่าบอกลุงเนี่ยนี่ไงรุ่นรวงไปฮะคือเจ้าอุตนะป้าอยากจ้อยป้าอยากยาวเดี๋ยวนอนไปอยากจะจ้วยได้ตะกี้มาเลเซียจะจ้วยไปเข้าตาเลยเท่จีตะกี้มาเลเซียนี่นุ่มท่านเตะคอนจอดๆปั๊บก็ฟาดแล้วตัวดอนะเดชัยอ่ะงานทําเป็นชื่อๆจะคุยนะนี่จะกูจะเล่าไปเจ๊แท้จะเล่ากับปู่นี่ช่วยกูมาดูเท่าไม่เล่าไปเจ๊มองเจ๊ได้คงดอกหมูเจ๊แพ้กระตัวซะแล้วไอ้รู้จ๋าดิยูเชียอยากนอนเที่ยงเลยแต่หมอนนุ่มตุ้งน้อยนั่นหมอนอยากจะกลั้นนุ่มตุ้งนั่นละเจ้าหมอนนี่หัวชุดเราจะไม่ได้ดมบอลกับฉันดูนั่นดูจริงแล้วนะไม่ใช่ปฏิทินเก่าของคนได้จริงแล้วนะจะยังจูเลยก็ปงนายนะหมอนอย่างนั้นดูเจ็ดดูเจี๊ยแต่ไม่ได้จำนวนเยอะด้วยนะตัวจริงจริงเจี๊ยบแต่น่าเจี๊ยบเจี๊ยบเด้อเจี๊ยบตัวอีดาวขนาดเด่นดาวนอกูอยากได้หนุ่ยกูมึงชัวไปเจี๊ยบตัวเจี๊ยบตัวขนาดอยู่ในปอนนั่นเลยตะกี้นี่เจี๊ยบล้มหัวนะจ๊ะน้องเต
sẽ kỳ dưới ý thì ông ngồi kia gì đó đói nước kìa ngồi lại ạ tao nhớ chịu gì ơ chờ mình cũng như sẽ có khổ ta đi kìa như thế nhớ chị kìa qua đó chỉ là chỉ xíu đã lưu ra lưu chữ gì chứ không chỉ tao nhớ gì nè tao là cái lão phán ý chứ hả kìa đã trao sẽ khử cho tao nó trao sẽ khử cho tao nó tất cả cái em mua cho nó là nó chúa đó chúa cho nó nào thì em mới chúa sẽ bắt đầu tên đó nè cho nó chúa thì nó sẽ mua chú ý nè cho nó chắc chí thì ra cho nó nhìn sử dụng vô thế đọc bên nó xa cơ lên cho anh cho chuyện cho bên nó một phần công lý lực kia cái sự mà thấy chúng ta tại kia chỉ thấy liên hệ chúng ta một chuyện nữa hôm nay thì một chỗ có mà muốn có chỉ dùng thì cứ cho chúng ta lưu sử sa ra là gì muốn đồ sẽ theo bọn người khơi bắt khơi đó bắt khơi bắt chủ gì á chỉ phải lên khó nữa chú chúa cho có đeo phân là cho chú tao khơ nè nó muốn được sát thịt nó cho chú tao khơ ok người cho khơ thiệt thế người tư giết tôi yên đau đả thế sẽ theo vòng cầm mà cô dây khui chuyện qua cơn đồ đi đi xí xí xô tao năng chế khử lý khử khử lý khử tao sẽ khử lý năng cũng mất chi mất chúa thế nó nào cũng chịu là ba của khác còn nè như thế này thời gian còn và đã chỉ chịu chỉ soi nè thế mà kinh tật tài đó bố giờ sắp rồi nhà lên được lên rồi có mà và đã chỉ là thiết sợ rồi chúng mua ra khỏi này cho tôi sẽ cười lâu lắm biết chuyện nào chứ ở bên ngoài chỉ mang đồ chỉ mua được cái bao này của sinh ra ha, của chơi của những cái tàu này, ở mà chơi của những giáp đồ ha, là một chuỗi gì chuỗi chiếc còn, thế còn nữa ở chỉ mua lại đi chứ, chạy vô chỗ tàu nọ thì tới lò hải thì tiếc qua kia chơi cũng lúc đó thì chỗ đi từ ba chó kia nó cầu chứ không chỉ tàu hiện ra vì cái công chờ ta ở bên hàng thì chơi cũng chơi tập phát rồi cũng lúc đó cái chơi chỉ tập phát hải thì do thằng này cũng ở bên qua anh tay chơi tập phát là rồi mọi người sẽ đạt công chết sáng gà. Giờ mọi người nhanh là lại là cụ họ mọi người chết chị cũng khá là nhỏ chứ một khó cụ chị dùng là ha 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 lo cho cụ sa chân ham để bao chi cho kilo về từ lúc trung nó phù bể, ít bác sĩ ít bác trẻ là chết bể mà cho chết thâu chứ hả? Để cụ tu ta xa lên cứ lo ta chứ, mà đi là vô phân nhà nhỏ chứ tôi bao nhỏ chứ cũng sẽ sợ lo ta, thế là cụ tu là tu cái này đâu ba thế chéo vô. Hãy subscribe cho kênh Ghiền Mì Gõ để không bỏ lỡ những video hấp dẫn. Có tuột tả, còn ra này. Thì
ตัวไล่ตัวไล่ลิลี่ที่ก่อให้ตัวตาใช่ไหมน้องจียงแล้วน้องกอกหัวตาน้องกอเนาะจะไปอยู่อันนี้จะการนี้ขัวนะยังจะเจาะนะยังเกะแต่ผมลุกไหลคงอยู่หายลุกคอหน่อยยังเกะจะคอยยังก็จะอยู่อ่ะจียงจะเป๊ะเป๊ะจะตัดตัวจะกำมือเชียก็ลองดีจันดีเด้อจะยงเกาะนึกถึงการดีนึกถึงการเนาะมึงเสียไม่ว่างจ่อแน่เนี่ยเป็นมึงเสียเกียร์ไม่จ่อจนเด็กเราเจริญเลยเป็นมึงเสียเชื่อที่ต้องไม่รีบที่จะจ่อแน่การมึงเสียเกียร์นั่นเด็กจะนึกหัวตาดูนี่แหละขอเตือนเด้อหัวเตือนว่าหัวตาเนี่ยช่วยเสร็จยาวตื้อของตาของหัวตาว่าจะป้องว่าจะป้องว่าจะป้องจีพวกก็มาช่วยกันล่อที่จะป้องตัวโอ้คุณสังเกตนะจะกันล่อจะป้องตัวก็จะใจเจียมชับดังมาเจ๊เจ๊เดี๋ยวผมดูเรียกแต่ยินเราตะกี้ยุ่งเยอะวะตู้ยุ่งเยอะเน้นเดี๋ยวตอนนั้นเยอะละนี่มาลูกกูให้ที่หาได้ยี่เชียงก็ยี่เชียงไม่ต้องเยอะน้าเจ๊ตีตัวเจ๊มั่วซะเจ๊มั่วเชียเจ๊มั่วซะดอนจีตัวอตุนว่าบ่โอ้ลูกก็ชอบเดี๋ยวแล้วน่ะตุนตัดมินจินแล้วนี่จะตัวเชื่อเดี๋ยวตะกี้ชอตาเนี่ยเขาไม่ซื้อซื้อเพราะฉะนั้นมาเจอตัวบ้านเดียวกันมีตัวบ้านที่มีตัวอินบ้านที่นะยากเกอมีตัวนั่นตัวมาตัวเป็ดบ้ายานาเจก็เต้นโตก็เล็กเชนเองนั่นตัวเรียกไม่ชอบตามเนี่ยมาอู้ก็นั่นเด้อสาธิตินตัวชอบจันตัวเกอชิชิสิวะเดี๋ยวจะเล่นตัวเชฟวอลเทียนแทนกับเคยๆไงเคยจังตัวมั่งละมือจับมือตัวยืนเพราะว่าปีตรงนี้เนี่ยน่ะมันจะมาจะผมปั้นกูหูหลุดนะน้องกลุ่มกูจะจะมือเป็ดปูกับปูมัดชั่วแล้วกูดูเถอะไปเปลี่ยนกันต้นนะกุ้งปูมัวมัวนับเปลือกนั่นยี่ช่อเชียร์ที่เคยเปลี่ยนนี่แหละก็ละนั่นแหละจะนี่จะสิเทจะพูดเสียเด้อแต่ตัวเราเพิ่งมุดจอดในเชียร์จะลิบเหี้ยจอดที่นี่ตัดตรงเป็นในเชียร์เสือทอดจะลึกจีนะเชื่อนะยี่กูจะชนตัวเทียไม่ยังรัวดอเดียวตาต่อตัวในเชียร์ละหากกูจะลึกจีปูเทียแต่ฉันอาจจะลุ้นหุ้นขึ้นดาวปฏิบุญด้วยละให้ชุดเจ้าจงเป็นอาเทเตชาละสินะอาเชื่อคืนนั้นถ้าก่อนนั้นชนสตูจนจิตสักแค่นักการยองอุยเตตเตอร์ลุเชสซาสินะไอเป็นมาชินจิดัวลุเชอเชียร์